హాయ్ హలో నమస్తే గుడ్ మార్నింగ్ గుడ్ ఆఫ్టర్నూన్ గుడ్ ఈవినింగ్ ఎలా ఉన్నారు అందరూ బాగున్నారా ఈరోజు ఈ వీడియోలో భాగంగా సాధారణంగా మనందరి ఇళ్లలో ఫ్రిడ్జ్ అనేది ఉంటుంది కాబట్టి నేను మా ఇంట్లో ఫ్రిడ్జ్ని ఏ విధంగా ఆర్గనైజ్ చేసుకుంటాను ఎలా క్లీన్ చేసుకుంటాను ఎలా శానిటైజ్ చేసుకుంటాను ఫ్రిడ్జ్లో పెట్టే కూరగాయలు ఎక్కువ రోజులు పాడవకుండా ఫ్రెష్గా ఉండాలంటే ఎలాంటి ట్రిక్స్ అండ్ టిప్స్ పాటించాలి ఫ్రిడ్జ్లో ఎటువంటి బ్యాడ్ లేదా ఆడ్ స్మెల్ రాకుండా ఉండాలంటే ఎలా మెయింటైన్ చేయాలో నాకు తెలిసిన ట్రిక్స్ అండ్ టిప్స్ అన్నీ ఈ వీడియో రూపంలో మీ అందరితో షేర్ చేసుకోబోతున్నానండి. డెఫినెట్గా ఈ వీడియో మీ అందరికీ ఎంతగానో ఉపయోగపడిపోతుంది. తప్పకుండా ఇక వీడియోని ఒక లైక్ బటన్ ప్రెస్ చేయండి. ఇలాంటి మరెన్నో ఇన్ఫర్మేటివ్ అండ్ బ్యూటిఫుల్ వీడియోస్ కోసం రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ మీద క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకొని పక్కనే వచ్చిన గంట సింబల్లో ఆల్ ఆప్షన్ కూడా సెలెక్ట్ చేసి మీరు కూడా మన అమ్మ పాఠశాలలో జాయిన్ అయిపోండి. ప్రస్తుతానికి మేము మా ఇంట్లో శాంసంగ్ డబుల్ డోర్ ఫ్రిడ్జ్ని యూజ్ చేస్తున్నామండి. ఇది రీసెంట్గానే పర్చేస్ చేసాము, ఒక 1 month బ్యాక్ దీన్ని తీసుకున్నాము. ఫ్రిడ్జ్ని క్లీన్ చేసే ముందు ఫ్రిడ్జ్ పవర్ని అంటే ఫ్రిడ్జ్ని స్విచ్ ఆఫ్ చేసుకోవాలి. ఫ్రిడ్జ్లో ఏవైతే ఐటమ్స్ ఉన్నాయో వాటన్నిటిని జాగ్రత్తగా ఒక పక్కన పెట్టుకోవాలి. ఫ్రిడ్జ్ని ఎవ్రీ 1 week ఒకసారి మనం కంప్లీట్గా క్లీన్ చేసుకొని శానిటైజ్ చేసుకోవాలండి. సాధారణంగా మన ఇంట్లో ఏ వస్తువు పాడైపోతుంది అని అనిపిస్తే వెంటనే తీసుకెళ్ళి ఫ్రిడ్జ్లో పెట్టేస్తూ ఉంటాం. ఒక్కోసారి వాటిని మర్చిపోతూ కూడా ఉంటాం. అలా ఎక్కువ రోజులు ఫ్రిడ్జ్లో ఆ యొక్క పదార్థాన్ని ఉండటం వల్ల ఆ పదార్థం పాడైపోవడంతో పాటు దాని నుంచి కొన్ని రకాల బ్యాడ్ బ్యాక్టీరియా బయటికి రిలీజ్ అయ్యి ఫ్రిడ్జ్లో ఉన్న మిగతా ఐటమ్స్ ఏవైతే ఉన్నాయో ఫుడ్ ఐటమ్స్ వాటి మీద ఆ యొక్క బ్యాక్టీరియా చేరటంతో పాటు మనం స్టోర్ చేసిన మిగతా ఫుడ్ ఐటమ్స్ని కూడా అది స్పాయిల్ చేస్తుంది. సో మనం ఎవ్రీ 1 week ఒకసారి ఫ్రిడ్జ్ని మనం క్లీన్ చేసుకొని ఫ్రెష్గా మెయింటైన్ చేయడం వల్ల మనం అనుకోకుండా అలా పెట్టి వదిలేసిన వాటిని క్లీన్ చేసుకోవడానికి బాగుంటుంది. ఫ్రిడ్జ్ కూడా బ్యాడ్ స్మెల్ రాకుండా బ్యాక్టీరియా రాకుండా ఉంటుంది. సో ముందుగా ఫ్రిడ్జ్ లోపల వాటన్నిటిని ఈ విధంగా క్లియర్ చేసేసుకున్నానండి. ఫ్రిడ్జ్ లోపల మనకి గ్లాస్ షెల్ఫ్స్ ఉంటాయి కదా, వాటిని కూడా మనం కంప్లీట్గా తీసేసి ఫ్రిడ్జ్ని మొత్తంగా మనం ఎంటీ చేసుకోవాలి. ఫ్రిడ్జ్ని మొత్తంగా నేను ఎంటీ చేసాక చూసారా లోపల ఫ్రిడ్జ్ డోర్స్ మధ్యలో కనిపించకుండా ఎంత చెత్త ఉందో దాని అంతటిని నీట్గా ఉన్న ఒక కాటన్ క్లాత్తో ముందు బాగా శుభ్రంగా క్లీన్ చేసేసుకోవాలి. ఆ చెత్త అంతా రిమూవ్ అయిపోయాక ఒక వేడి నీటిలో కాటన్ క్లాత్ ముంచేసి దాంతో మొత్తం ఫ్రిడ్జ్ అంతటిని ఈ విధంగా బాగా క్లీన్ చేసుకోవాలండి. ఒకసారి తడిగుడ్డతో తుడుచుకున్నాక నెక్స్ట్ పొడిగుడ్డతో ఒకసారి మొత్తం ఫ్రిడ్జ్ అంతటిని ఈ విధంగా నేను క్లీన్ చేసుకుంటాను. ఫ్రిడ్జ్ లోపల ఏవైతే గ్లాస్ షెల్ఫ్స్ ఉన్నాయో వాటన్నిటిని సైడ్ డోర్స్లో ఉన్న ఆర్గనైజర్స్ అన్నిటిని డిటర్జెంట్తో రన్నింగ్ వాటర్లో వాష్ చేసేసుకోవచ్చు. కొంతమంది ఏంటంటే ఓన్లీ కాలిన్ వాటర్ తుడుస్తూ ఉంటారు. అలా కాకుండా రన్నింగ్ వాటర్తో మనం వాటిని క్లీన్ చేసుకోవడం వల్ల దాని మీద ఉన్న బ్యాక్టీరియా పోవడంతో పాటు ఫ్రిడ్జ్ కూడా మనకి ఫ్రెష్గా ఉంటుందండి. సో ఆ ఫ్రిడ్జ్ గ్లాస్ షెల్ఫ్స్ అన్నిటిని కడిగేసుకుని ఆరబెట్టుకున్నాను. ఆరబెట్టుకున్న వాటిని ఈ విధంగా ఒక పొడి గుడ్డతో చక్కగా తుడుచుకుంటున్నాను అండి. ఫ్రిడ్జ్ డోర్ ఉంటుంది కదండి, ఆ డోర్ పైన ఈ విధంగా కొంచెం రబ్బర్లా లైన్స్ ఉంటాయి కదా, వాటి మధ్యలో కనిపించిన డస్ట్ అనేది అందరి ఫ్రిడ్జ్లో కామన్గా ఉంటుంది. ఆ రబ్బర్ గ్యాప్స్ ఏవైతే ఉన్నాయో వాటిలో ఒక కాటన్ క్లాత్ తీసుకొని ఈ విధంగా క్లీన్ చేస్తే దాని లోపల డస్ట్ ఏదైతే ఉందో అదంతా కూడా రిమూవ్ అయిపోతుంది. సో ఇది కొత్త ఫ్రిడ్జే అయినప్పటికీ లోపల చూసారా ఎంత డస్ట్ ఉందో. నేను ముందుగానే వాష్ చేసి పొడిగుడ్డతో తుడుచుకున్న ఫ్రిడ్జ్ డోర్ దగ్గర ఆర్గనైజర్స్, అదేవిధంగా గ్లాస్ షెల్ఫ్స్ ఉంటాయి కదా పార్టిషన్స్, వాటిని కూడా లోపల పెట్టేస్తున్నానండి. సో ఇప్పుడు ఫ్రిడ్జ్ చూసారా ఎంత నీట్గా ఉందో. ఫ్రిడ్జ్ మ్యాట్స్ వేస్తున్నానండి. ఇవి మనకి అమెజాన్ అండ్ మీషోలో కూడా అవైలబుల్గా ఉంటాయి. ఈ మ్యాట్స్ అయితే నేను మీషోలో ఆర్డర్ ప్లేస్ చేశాను. జనరల్గా మన ఫ్రిడ్జ్లో పాలు పచ్చడి అన్నీ పెడుతూ ఉంటాం కదా, అనుకోకుండా ఒకసారి అందులోంచి ఆయిల్ లీక్ అయిపోవడం వల్ల ఆ గ్లాస్ మీద పడుతుంది కదా, గ్లాస్ మీద పడితే క్లీన్ చేయడం కష్టం. బట్ ఇలాంటి మ్యాట్స్ అనేవి మనం యూజ్ చేయడం వల్ల మనకి ఫ్రిడ్జ్ క్లీనింగ్ చాలా బాగుంటుందండి. అదేవిధంగా ఇవి నాన్ స్లిప్పరీగా కూడా ఉంటాయి. మనం ఏదైనా పదార్థం బయటికి తీసుకున్నప్పుడు అనుకోకుండా జారిపోయి కింద పడిపోతూ ఉంటాయి కదా, బట్ ఈ మ్యాట్స్ అనేవి ఉండటం వల్ల ఏంటంటే అది కింద పడకుండా చాలా వరకు ప్రొటెక్ట్ చేస్తుంది అండ్ ఫ్రిడ్జ్ కూడా చాలా అందంగా కనిపిస్తుందండి. ఈ యొక్క మ్యాట్స్ అనేవి యూజ్ చేయడం వల్ల మనకి మల్టీ పర్పస్ కింద యూజ్ అవుతాయి. ఇవి మనం వీటిని వాష్ చేసుకోవడం కూడా చాలా ఈజీ అని అంటే రన్నింగ్ వాటర్లో డిటర్జెంట్ పెట్టి వాష్ చేస్తే ఈజీగా వాష్ అయిపోతాయి అండ్ త్వరగా కూడా ఆరిపోతాయి.
అండ్ ఇవి 100% వాటర్ ప్రూఫ్గా కూడా ఉంటాయండి. నెక్స్ట్ ఫ్రిడ్జ్ లోపల వెజిటబుల్ ట్రే ఉంటుంది కదండి, దాన్ని ఏ విధంగా ఆర్గనైజ్ చేయాలో చూపిస్తాను. వెజిటబుల్ ట్రేని కూడా నేను ఆల్రెడీ రన్నింగ్ వాటర్తో క్లీన్ చేసి పెట్టేసుకున్నాను. దాని లోపల ఎవ్రీ వీక్ ఒక్కసారి నేను న్యూస్ పేపర్ అనేది వేస్తానండి. న్యూస్ పేపర్ వేయటం వల్ల దానిలో ఎక్స్ట్రా మాయిశ్చర్ ఏమైనా ఉంటే పీల్చుకోవడంతో పాటు అనుకోకుండా కూరగాయల లోపల ఏమైనా పడిపోతే పేపర్లో ఉంటాయి కాబట్టి ఆ వెజిటబుల్ ట్రే అనేది పాడవకుండా ఉంటుంది అనమాట. సో ఒక న్యూస్ పేపర్ వేసేసి దానిలో వెజిటబుల్స్ ఏవైతే ఉన్నాయో వాటన్నిటిని నేను ఎప్పుడు క్లాత్ బ్యాగ్స్లో పెట్టుకుంటానండి. జనరల్గా వెజిటబుల్స్ని మనం మార్కెట్లోంచి తీసుకురాగానే ప్లాస్టిక్ కవర్లో స్టోర్ చేసుకుంటాం. అలా స్టోర్ చేయడం వల్ల వాతావరణానికి కూడా మనం చాలా హాని కలిగించిన వాళ్ళు అవుతాం. ప్లాస్టిక్ కవర్స్లో మనం ఇక కూరగాయలు స్టోర్ చేసుకోవటం వల్ల ఏమవుతుందంటే ఆ ప్లాస్టిక్ కవర్ చుట్టూ ఈ విధంగా మాయిశ్చర్ అనేది ఉంటుంది అనమాట. ఆ తడి చేయటం వల్ల కూరగాయలు కూడా చాలా త్వరగా పాడైపోతాయి. వారం నిల్వ ఉండాల్సిన కూరగాయలు 2 రోజుల్లోనే ఈజీగా స్పాయిల్ అయిపోతాయి. అలా కాకుండా ఈ విధంగా క్లాత్ బ్యాగ్స్ని కనుక మనం యూజ్ చేస్తే 100 ప్లాస్టిక్ కవర్స్ని ఒక్క క్లాత్ బ్యాగ్తో మనం రీప్లేస్ చేయొచ్చండి. తద్వారా మన మనీ సేవ్ అవుతుంది, ఎన్విరాన్మెంట్ని ప్రొటెక్ట్ చేసిన వాళ్ళు అవుతాం, మన కూరగాయలు కూడా ఎక్కువ రోజులు పాడవకుండా ఫ్రెష్గా ఉంటాయి. క్లాత్ బ్యాగ్స్ నేను అమెజాన్లో ఆర్డర్ చేశాను, మీషోలో కూడా అవైలబుల్గా ఉంటాయి. లింక్స్ నేను డిస్క్రిప్షన్ బాక్స్లో ప్రొవైడ్ చేస్తాను. ఈ క్లాత్ బ్యాగ్స్ని అయితే మీకు హైగా రికమెండ్ చేస్తానండి. పచ్చిమిర్చిని ఈ విధంగా తొడుములు తీసి గ్లాస్ జార్లో పెట్టుకోవడం మంచిదండి. అలా పెడితే పచ్చిమిరపకాయలు ఎక్కువ రోజులు పాడవకుండా ఉంటాయి. అండ్ ఇక్కడ పేపర్ బ్యాగ్లో నేను ఆకుకూరలు చుట్టూ పెట్టుకున్నాను. నా ఆకుకూరలు బయట నుంచి తీసుకురాగానే డైరెక్ట్గా ఫ్రిడ్జ్లో పెట్టడం వల్ల ఆకుకూర అంతా బాగా నీరసంగా వడిలిపోయినట్టు అయిపోతాయి. అలా కాకుండా ఈ విధంగా న్యూస్ పేపర్లో చుట్టూ పెట్టి చూడండి, నెక్స్ట్ డే మార్నింగ్ కూడా ఎప్పుడు కొన్నట్టుగానే ఫ్రెష్గానే ఉంటాయి. ఆకుకూరలు కూడా ఎక్కువ రోజు మనం ఫ్రిడ్జ్లో ఉంచకూడదండి, ఎప్పటికప్పుడు వండేసుకుంటేనే బెస్ట్. సో నేనైతే నెక్స్ట్ డే మార్నింగ్ కోసం నేను ఫ్రిడ్జ్లో ఇప్పుడు పెట్టుకుని ఉంచుకున్నాను. ఈ వెజిటబుల్ ట్రేని కూడా నేను కింద ఆర్గనైజ్ చేసేసుకున్నాను. సో నెక్స్ట్ ఫ్రిడ్జ్ హోల్డర్స్లో నిమ్మకాయలు పెడుతున్నాను. ఇవి ఏంటంటే మనకి ఈ విధంగా హోల్డింగ్ టైప్లో ఉంటాయన్నమాట. ఇలా మనం ఓపెన్ చేసి వాటిని క్లోజ్ చేసుకోవచ్చు. జనరల్గా అన్ని ఫ్రిడ్జ్లో పెట్టేస్తూ ఉంటాం కాబట్టి ఏవి ఎక్కడ పెట్టామో ఒక్కోసారి మనకు తెలుసుకోవడం కష్టం అవుతుంది. ఇలా హోల్డర్స్ అనేవి యూజ్ చేయడం వల్ల ఏంటంటే మనకి తీసి పెట్టుకోవడానికి బాగుంటుందో పాటు చాలా స్పేస్ని కూడా ఇవి మనకి మిగులుస్తాయండి. నెక్స్ట్ ఏంటంటే అల్లం వెల్లుల్లి పేస్ట్ మనం ఎప్పటికప్పుడు ప్రిపేర్ చేసుకుని ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటాం కదా, అది ఎప్పుడు మనం గాజు పాత్రలోనే పెట్టుకోవాలండి. ఫ్రిడ్జ్ యొక్క ఫస్ట్ షెల్ఫ్ ఏదైతే ఉందో అప్పర్ షెల్ఫ్ దాంట్లో పెట్టుకోవటం వల్ల అల్లం వెల్లుల్లి పేస్ట్ పాడవకుండా ఎక్కువ రోజులు ఉంటుంది. డ్రై ఫ్రూట్స్, ఇలాచీ పౌడర్ ఇలాంటివి కూడా మనం గ్లాస్ జార్లో కనుక మనం ఆర్గనైజ్ చేసుకుంటే ఎక్కువ రోజులు పాడవకుండా ఉంటాయి. సో ఫ్రిడ్జ్లో ఆడ్ స్మెల్ రాకుండా నిమ్మకాయని హాఫ్గా కట్ చేసి ఫ్రిడ్జ్ యొక్క మెయిన్ సెక్షన్లో అంటే పార్టిషన్స్ ఉంటాయి కదండి, వాటిలో ఒక 2 పెట్టుకోండి. అలా పెట్టుకోవడం వల్ల ఫ్రిడ్జ్లో ఏదైనా ఆడ్ స్మెల్ ఉంటే నిమ్మకాయ వాటిని పీల్ చేసుకుంటుంది. ఈ నిమ్మకాయల్ని మనం ఫుడ్ కోసం వాడకూడదు. ఒక 2 రోజులు అయిపోయాక, ఒక 3 డేస్ అయిపోయాక వాటిని తీసి పాడేయండి. జనరల్గా మనం నాన్ వెజ్ అన్నీ పెడుతూ ఉంటాం కదా, అలా పెట్టినప్పుడు ఒక రకమైన స్మెల్ అనేది వస్తుంది. అలా రాకుండా ఉండాలంటే ఈ విధంగా ఓపెన్గానే ఏదైనా చిన్న కప్లో బేకింగ్ సోడా వేసేసి ఓపెన్గా ఫ్రిడ్జ్ యొక్క సైడ్ డోర్ ఉంటుంది కదా, సైడ్ డోర్లో అప్పర్లో పెట్టండి. ఇలా పెట్టడం వల్ల ఏదైనా ఫ్రిడ్జ్లో బ్యాడ్ స్మెల్ వస్తే ఇక బేకింగ్ సోడా పీల్చుకోవడంతో పాటు ఫ్రిడ్జ్ని ఎప్పుడు ఫ్రెష్గా ఉంచుతుందండి. ఎటువంటి బ్యాడ్ స్మెల్, ఆడ్ స్మెల్ కూడా రాదు. ఫ్రిడ్జ్ సైడ్ డోర్లో కూడా మనకి ఎగ్స్ని పెట్టుకోవచ్చు. బట్ అలా ఎప్పుడైనా మనం అనుకోకుండా ఫ్రిడ్జ్ సైడ్ డోర్ని గట్టిగా ఫాస్ట్గా లాగితే ఎగ్స్ స్పాయిల్ అయిపోవడం, కింద పడిపోవడం అలా జరుగుతుంది. కాబట్టి ఈ ఎగ్ ట్రేని నేను ఆన్లైన్లో ఆర్డర్ చేశాను. ఇందులో టోటల్గా 24 ఎగ్స్ అనేవి మనకి సరిపోతాయి. సో ఇలా ఎగ్ ట్రేని యూజ్ చేయడం వల్ల మనకి స్పేస్ కూడా చాలా వరకు కలిసి వస్తుంది. సో ఎగ్స్ని ఎగ్ ట్రేలో పెట్టేశాను. పచ్చిమిర్చిని ఈ విధంగా తొడుములు తీసేసుకొని ర్యాక్లో పెట్టేసుకున్నాను. సో లోపలంతా ఈ విధంగా నేను ఆర్గనైజ్ చేసేసుకున్నాక నెక్స్ట్ ఫ్రిడ్జ్ యొక్క టాప్ డోర్ ఉంటుంది కదా, దాని లోపల ఐస్ అంతా పట్టేసింది. దాన్ని కూడా ముందు మొత్తం క్లీన్ చేసేసుకొని క్లియర్ చేసేసుకొని ఒకసారి వేడి నీళ్ళతో ముంచిన తడిగుడ్డతో ఒకసారి అంతా క్లీన్ చేసుకుని తర్వాత పొడిగుడ్డతో 2-3 సార్లు చక్కగా శుభ్రం చేసేసుకున్నాను. శుభ్రం చేసుకుని లోపల కూడా ఒక నిమ్మకాయ చెక్క పెట్టేసుకున్నాను. లోపలంతా క్లీన్ చేసేసుకున్నాక ఇప్పుడు మనకి అవుట్ సైడ్ ఫ్రిడ్జ్ యొక్క అవుట్ సైడ్ పార్ట్ ఏదైతే ఉంటుందో దాని అంతటిని కాలింగ్తో క్లీన్ చేసుకుంటున్నానండి. పైన డోర్ మీద కూడా అప్పుడప్పుడు మరకలన్నీ పడిపోతూ ఉంటాయి కదా, సో కాలిన్ అయితే చక్కగా క్లీన్ చేస్తుంది అని చెప్పి ఫ్రంట్ అంతా హ్యాండిల్స్ దగ్గర అంతా క్లీన్ చేసుకుంటున్నాను. పైన ధూళి ఏమీ చేరకుండా పైన కూడా క్లీన్ చేసుకుంటున్నాను. సైడ్స్ని కూడా ఈ విధంగా క్లీన్ చేసుకున్నాను. నెక్స్ట్ ఏంటంటే ఇంతకు ముందు అయితే శానిటైజ్ చేసేవాళ్ళం కాదు, బట్ ప్రస్తుతం ఉన్న సిచ్యువేషన్లో ఎప్పటికప్పుడు మనం అన్నీ శానిటైజ్ చేసుకోవాలి కాబట్టి ఫ్రిడ్జ్ని కూడా నేను శానిటైజ్ చేసుకుంటున్నాను అండి. శానిటైజర్ని కొంచెం కాటన్కి అప్లై చేసేసి ఫ్రిడ్జ్
హ్యాండిల్ ఉంటుంది కదా, ఎక్కువగా అదే కదా మనం టచ్ చేస్తూ ఉంటాం. ఆ యొక్క హ్యాండిల్ ఫ్రిడ్జ్ పైన అంతా ఈ విధంగా శానిటైజ్ చేసుకుంటున్నాను. లోపల మనం శానిటైజర్ అప్లై చేయాల్సిన అవసరం లేదు. ఓన్లీ అవుట్డోర్లో మనం ఏదైతే ఎక్కువగా టచ్ చేస్తూ ఉంటామో ఆ పార్ట్లోనే కొంచెం కాటన్కి మీరు రెగ్యులర్గా యూజ్ చేసే శానిటైజర్ ఏదైతే ఉంటుందో దాంతో చక్కగా శానిటైజ్ చేసుకుంటే మంచిది. సో ఫైనల్ స్టెప్ ఏంటంటే ఫ్రిడ్జ్ని డెకరేట్ చేసుకోవడం. ఇది కంప్లీట్గా ఆప్షన్ అండి, మీకు నచ్చితే మీరు చేసుకోవచ్చు. కంప్లీట్గా మీ యొక్క పర్సనల్ చాయిస్ మీద ఆధారపడి ఉంటుంది. సో నేనైతే ఈ ఫ్రిడ్జ్ మ్యాగ్నెట్స్ అనేవి మనకి మార్కెట్లో అవైలబుల్గా ఉంటాయి. ఈ క్యూట్ డాల్స్ చూసారా ఎంత బాగున్నాయో. ఈ 2 మ్యాగ్నెట్స్ నేను అమెజాన్లో ఆర్డర్ చేశాను. చాలా అందంగా ఉన్నాయండి ఈ యొక్క మ్యాగ్నెట్స్ అనేవి. మా ఇంటికి వచ్చిన ప్రతి ఒక్కరు అడుగుతారు ఈ మ్యాగ్నెట్స్ ఎక్కడ తీసుకున్నారని చెప్పి. సో ఇక 2 మ్యాగ్నెట్స్ని పైన పెట్టేస్తున్నాను. 2 డాల్స్లా ఉంటాయి అన్నమాట. నెక్స్ట్ ఇవి వచ్చి వుడెన్ మ్యాగ్నెట్స్ అండి. ఇవి కూడా ఫ్రిడ్జ్ మ్యాగ్నెట్సే. పిల్లలు ఆడుకోవడానికి కూడా ఇవి బాగా యూజ్ అవుతాయి. ఇవి జస్టిన్ కోసం ఆర్డర్ చేశాను. వీటి గురించి ఫ్యూచర్లో మీకు రివ్యూ చేసి చూపిస్తాను. వీటి లింక్ కూడా డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. సో ఫైనల్ టచ్అప్ కొంచెం న్యాచురల్గా ఉండటం కోసం ఇక్కడ ఒక మనీ ప్లాంట్ని పెడుతున్నానండి. ఈ ప్లాంటర్ ఏదైతే ఉందో ఇది కూడా నేను అమెజాన్లో ఆర్డర్ ప్లేస్ చేశాను. ఇక ప్లాంటర్ లోపల మనకి గ్లాస్ జార్లా ఉంటుందన్నమాట. దాంట్లో వాటర్ వేసేస్తే ఇక్కడ పైన అవుట్ సైడ్ మనకి మ్యాగ్నెట్ ఉంటుంది. సో ఇది ఫ్రిడ్జ్ డోర్ దగ్గర పెట్టుకోవచ్చు. జనరల్గా మనకి వార్డ్రోబ్స్ ఉంటాయి కదా, అక్కడైనా పెట్టుకోవచ్చు. సో ఎక్కడైతే మీకు ఈ మ్యాగ్నెట్ పెట్టే అవైలబిలిటీ ఉందో అక్కడ ఇది పెట్టుకోవచ్చు. చాలా అందంగా ఉంటుంది. సో నేచర్ ఇష్టపడే వాళ్ళందరికీ ఈ యొక్క ప్లాంటర్ అనేది బాగా నచ్చుతుందండి. ఫ్రిడ్జ్ని ఎప్పటికప్పుడు ఆర్గనైజ్ చేసుకోవటం వల్ల మనకి కలిగే లాభాలు అయితే చాలా ఉన్నాయి. ఫ్రిడ్జ్ ఫ్రెష్గా ఉంటుంది. మనం పెట్టుకునే వెజిటబుల్స్ అండ్ ఫ్రూట్స్ ఆహార పదార్థాలు ఏవైతే ఉన్నాయో అవన్నీ ఫ్రెష్గా ఉంటాయి. ఇలా చిన్న చిన్న ట్రిక్స్ అండ్ టిప్స్ అన్నీ ఫాలో అయ్యి ఆర్గనైజ్ చేసుకుంటాను. మీరు మీ ఇంట్లో ఫ్రిడ్జ్ని ఎలా ఆర్గనైజ్ చేసుకుంటారో మీ యొక్క అమూల్యమైన అభిప్రాయాన్ని నాతో ఈ వీడియో కింద కమెంట్ సెక్షన్లో షేర్ చేసుకోండి. సో ఇదండి నా ఫ్రిడ్జ్ ఆర్గనైజేషన్ వీడియో. మీకు ఎలా అనిపించింది, మీకు ఏ పాయింట్ బాగా నచ్చిందో నాకు మీ యొక్క అమూల్యమైన అభిప్రాయాన్ని నాతో కమెంట్ సెక్షన్లో షేర్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. మీకోసం ఇలాంటి మరెన్నో ఇన్ఫర్మేటివ్ వీడియోస్ ఆన్ ద వేలో ఉన్నాయి. సో స్టే ట్యూన్ టు అమ్మ పాఠశాల. ఈ వీడియోలో చూపించిన ప్రోడక్ట్స్ అన్నిటికీ సంబంధించిన లింక్స్ డిస్క్రిప్షన్ బాక్స్లో మీకోసం తప్పకుండా ప్రొవైడ్ చేస్తాను. మీరు కూడా చెక్ చేయండి. మరి నెక్స్ట్ వీడియోలో మరొక చక్కని ఇన్ఫర్మేషన్తో మళ్ళీ మనందరం కలుసుకుందాం. అంతవరకు సెలవు, నమస్కారం. స్టే హెల్దీ, స్టే హ్యాపీ, బాయ్.